నమస్కారం అండి. నేను మీ నీలం నాగేందర్. దగ్గుతో బాధపడుతున్నారా? మరి ఒక చిన్న మందుతో దగ్గుకు స్వస్తి పలకవచ్చు. పూర్వం నుంచి మన ఇళ్లలో పెద్దవాళ్ళు తయారు చేసేటువంటి ఈ దగ్గు మందును ఎలా తయారు చేస్తారో ఇప్పుడు మనం చూద్దాం. ఈ చెట్టును ఒద్ది చెట్టు అని, చిట్టి ఒద్ది అని పిలుస్తూ ఉంటారు. ఇంగ్లీష్లో డోలిచంద్రన్ ఫాల్కటా అని, హిందీలో మెడ్సింగి అని పిలుస్తూ ఉంటారు. వివిధ భాషల్లో వివిధ రకాలుగా పిలుస్తూ ఉంటారు ఈ చెట్టును. ఒద్ది చెట్టు బెరడును, తులసి ఆకులను, ఓమను, ఎల్లిపాయలను ఈ మందు తయారీలో ఉపయోగిస్తారు. వీటన్నింటినీ మంచిగా శుభ్రం చేసుకొని మెత్తగా దంచుతారు. ఒద్ది చెక్కను మంచిగా మెత్తగా దగ్గేలా దంచాలి. లేదంటే ఒకవేళ మనం గ్రైండర్లో తీసుకొని గ్రైండ్ చేసినా పర్లేదు. దగ్గు మరియు జలుబుకు కూడా ఈ మందు పనిచేస్తుంది. ఈ దంచిన మిశ్రమాన్ని ఒక క్లాత్లో తీసుకొని పిండినట్టయితే అందులో నుంచి రసం మనకు వస్తుంది. ఆ రసాన్ని మనం తాగినట్టయితే ఇది దగ్గుకు మంచిగా పనిచేస్తుంది. పిండిన రసాన్ని మందుగా తాగుతారు. ఇది దగ్గుకు చాలా మంచిగా పనిచేస్తుంది అని పూర్వీకులు చెప్తూ ఉంటారు. నిజానికి ఇది బాగా పనిచేస్తుంది. దగ్గు మరియు జలుబుకు కూడా ఈ మందు పనిచేస్తుంది. ఒకవేళ మనకు ఒద్ది చెక్క దొరకనట్టయితే ఓమ, ఎల్లిపాయలు, తులసాకులను మూడింటిని తీసుకొని కూడా మెత్తగా దంచి దానిలో నుంచి రసాన్ని తాగినట్టయితే అది దగ్గుకు మంచి మందుగా పనిచేస్తుంది. మిరియాలు, శొంఠి, తమలపాకులను ఒక గ్లాసు నీటిలో తీసుకొని అవి అరగ్లాసు అయ్యే వరకు మరిగించి ఆ కషాయాన్ని తేనెలో కలుపుకొని తాగినట్టయితే దగ్గుకు మంచి ఉపశమనంగా ఉంటుంది. గొంతు నొప్పి కూడా పోతుంది. ఓమ, తులసి, ఎల్లిపాయలను కూడా మనం కషాయంగా తీసుకొని తాగినట్టయితే ఇది దగ్గుకు మంచి ఉపశమనంగా ఉంటుంది. ఈ రెమెడీస్ ద్వారా దగ్గు మరియు జలుబు రెండూ తగ్గుతాయి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.